హలో ఫ్రెండ్స్. అనగనగా ఒక కోతి. ఆ కోతికి పండ్లంటే మహాపిచ్చి. ఒకరోజు కోతి అడవి పక్కనే ఉన్న ఒక రైతు తోటలోకి దూరింది. అక్కడ ఒక పెద్ద గంప నిండా రకరకాల పండ్లు కనిపించాయి. పసుపు రంగు అరటిపళ్ళు, ఎర్రటి యాపిల్సు, తియ్యటి మామిడి పళ్ళు. అబ్బా! చూస్తుంటేనే కోతి నోట్లో నీళ్లూరాయి. చుట్టూ చూసింది. రైతు ఎక్కడా కనిపించలేదు. హమ్మయ్య! ఈరోజు పండగే అనుకుంది కోతి. వెంటనే గంప దగ్గరకు వెళ్ళింది. ముందుగా 2 చేతులతో 2 పెద్ద అరటిపళ్లను గట్టిగా పట్టుకుంది. ఇవి నావే అనుకుంది. అంతటితో ఆగిందా? లేదు. దాని కన్ను పక్కనే ఉన్న ఎర్రటి యాపిల్ పండ్లమీద పడింది. అవి కూడా కావాలి అనుకుంది. చేతిలో ఉన్న అరటిపళ్లను వదలబుద్ధి కాలేదు. అందుకే వాటిని చంకలో పెట్టుకుని 2 చేతులతో మరో 4 యాపిల్ పళ్లని తీసుకుంది. ఇప్పుడు కోతి 2 చేతులు, చంకలు నిండిపోయాయి. అయినా కోతికి తృప్తి లేదు. గంపలో ఒక పెద్ద గుండ్రటి పుచ్చకాయ కనిపించింది. వావ్! అది కూడా తీసుకెళ్ళిపోవాలి అనుకుంది కోతి. కాని ఎలా? చేతులు ఖాళీ లేవు. కోతి ఒక సాహసం చేసింది. చేతిలో ఉన్న యాపిల్స్ను నోటితో కరుచుకుంది. చంకలో అరటిపళ్ళున్నాయి. ఇప్పుడు ఖాళీ అయిన 2 చేతులతో ఆ పెద్ద పుచ్చకాయను ఎత్తడానికి ప్రయత్నించింది. 1, 2 హుషార్ అని బలం మొత్తం ఉపయోగించి పుచ్చకాయను పైకి లేపింది. కానీ ఆ పుచ్చకాయ చాలా బరువుగా ఉంది. దాన్ని బ్యాలెన్స్ చేయలేక కోతి కాలు జారింది. ధబీం! కోతి ఒక్కసారిగా కింద పడిపోయింది. నోట్లో ఉన్న యాపిల్సు టపా టపామంటూ దూరంగా దొర్లిపోయాయి. చంకలో ఉన్న అరటిపళ్ళు కిందపడ్డాయి. చేతిలో ఉన్న పుచ్చకాయ నేలకేసి కొట్టుకుని పటామ్మని పగిలిపోయింది. ఆ శబ్దానికి తోటలో ఉన్న రైతు కర్ర పట్టుకుని పరిగెత్తుకుంటూ వచ్చాడు. రైతుని చూడగానే కోతి భయపడిపోయింది. కింద పడిన ఒక్క పండును కూడా తీసుకునే టైం లేదు. ప్రాణాలు దక్కించుకోవడానికి ఖాళీ చేతులతో అక్కడ్నుండి జువ్వుమని చెట్టెక్కి పారిపోయింది. చెట్టు కొమ్మ మీద కూర్చుని కింద నాశనమైపోయిన పండ్లని చూస్తూ కోతి ఏడుపు ముఖం పెట్టింది. అయ్యో! అనవసరంగా ఆశపడ్డాను. నాకు సరిపడా 2 అరటిపళ్ళు తీసుకుని వెళ్ళుంటే హాయిగా తినేదాన్ని కదా. అన్నీ కావాలనుకుని ఉన్నవి కూడా పోగొట్టుకున్నాను అని బాధపడింది. చూసారా ఫ్రెండ్స్? మనకు ఎంత కావాలో అంతే తీసుకోవాలి. ఒకేసారి అన్నీ కావాలనుకుంటే ఉన్నవి కూడా చేజారిపోతాయి. అందుకే పెద్దలు అత్యాశ దుఃఖానికి చేటు అంటారు. ఈ కథ మీకు నచ్చిందా? అయితే ఒక లైక్ వేసుకోండి. మరో మంచి కథతో మళ్ళీ కలుద్దాం. బై బాయ్.